নমস্কার। হাবি গিরিগিথানিরে আজিকার এ শুভ সন্ধ্যাত আমি হেইচা করিয়ার আজি চন্দ্রগীতি সংস্থার তরফেত্ত মি হীরেন্দ্র সিংহ, বিথি সিংহ গিথানকর সুমধুর কণ্ঠ আজি নুংসি নুংসি এলা হুনুইতাঙাই গিরিগিথানি হাবিয়ে মনোযোগ দিয়া আমার এ লাইভ প্রোগ্রাম এহান চা দেনির কা বুলিয়া বারো হাবির শ্রীচরণে মি হমা দিয়া হেইচা করু। আজিকার শিল্পীর মাঝে আহিতাই, আমার লাইভ প্রোগ্রামে সাহায্য করাত আহিতাই কিবোর্ডে বিধান লস্কর, অক্টোপ্যাডে বিপ্রজিৎ রায়, বারো অ্যান্থনি পরিমল দাস, বাঁশি কানাইলাল দাস গিরক, ভিডিও পরিবেশন করতৈতাই স্বাগতম রায়। আজি যে ফামহানাত বই আমি এ প্রোগ্রাম এহান পরিবেশন করিয়ার, ঔগো ইলতাই studio, effect studio, Pinku চক্রবর্তী গিরকর, আশ্রম রোড, শিলচর। গিরিগিথানি, আজিকার আমার সুপরিচিত বিথি সিংহই পৈলা দিতই এলাহান ইলতাই আজি এ মহামিলনর দিনে। কথা বারো সুর দেসেতাই আমার সুপরিচিত অনিমা সিংহ গিথানকে। ধন্যবাদ। আজি এ মহামিলনর দিনে তিলসি আমি হাবিয়ে হমা দেউরি মি গিরিগিথানি চরণে। আজি এ মহামিলনর দিনে তিলসি আমি হাবিয়ে হমা দেউরি মি গিরিগিথানির চরণে। হমা দেউরি মি গিরিগিথানির চরণে। আহে সুমি তোমার আসরে, আহে সুমি তোমার আসরে, মোর বানা নুংশি জানাউরি তোমারে, মোর বানা নুংশি জানাউরি তোমারে। আজিকার এ হারৌর দিনে, আজিকার এ হারৌর দিনে। আজি এ মহামিলনর দিনে। মোরে। দেহিয়া মোর মনহান হারৌর বারে বারে। দেহিয়া মোর মনহান হারৌর বারে বারে। সুরর বর্তিগো লাগাউরি তোমার মনে, সুরর বর্তিগো লাগাউরি তোমার মনে। এক অয়া থাই তুমি, এ আশা থাই তোমার চরণে। এক অয়া থাই তুমি, এ আশা থাই তোমার চরণে। না পাহুরিও মোরে। আজিকার এ মিলনর দিনে, আজি এ মহা মিলনর দিনে, তিলসি আমি হাবিয়ে, হমা দেউরি মি গিরিগিথানির চরণে। হমা দেউরি মি গিরিগিথানির চরণে। হমা দেউরি মি গিরিগিথানির চরণে। ধন্যবাদ। আজিকার দর্শক গিরিগিথানি, হুত্তুমৌ আমার জাতরকা নিংপা গিরিগিথানি অসো, আরম্ভত্ত করি বাসিয়া আসো, হাবিরে মি হৃদিউপা থাকাত দেউরি। উতার মা আজি ইয়ামপারা থাকাত দেহি তার মা অরুণ সিনহা, প্রিন্স লাকি, দীপু রাজকুমার, সুশান্ত সিনহা গুয়াহাটি, নির্মল দা আমার বাংলাদেশত্ত, সুকুমার সিংহ গিরক, সঞ্জয় সিনহা, ডলি সিনহা, বন্দনা সিনহা, এতা হাবিরে মি নিয়ামপারা ধন্যবাদ জানাউরি। আরতাও খানি বাসিয়া থাইক, হবা হবা এলা পিছেদে আছে। হেমকান্ত রাজকুমার, জয়দীপ সিনহা, অর্জুন সিংহ, হাব্বিরে মি হৃদয়পা ধন্যবাদ জানাউরি আমার চন্দ্রগীতি সংস্থার তরফেত্ত। আমার থাংনাকার এলাহান ইলতাই অনন্ত সাগরর মুক্তার মণিগ, লিখেছে তাই নগেন্দ্র সিংহ গিরক, সুর দেহে তাই অনিমা সিংহ গিথানক। নিয়াম নুংসি এলাহান, আমার সাধু বাবার গজে লিখেছি এলাহান। অনন্ত সাগর মুক্তার মণিগ, যুগে যুগে অবতার তি। হে সাধু বাবা, হে সাধু বাবা, হে সাধু বাবা, হে সাধু বাবা। যুগে অবতারকে। হে সাধু বাবা, হে সাধু বাবা, হে সাধু বাবা, হে সাধু বাবা। অনন্ত সাগর মুকুতার মণিগো, যুগে যুগে অবতারকে। যুগে যুগে অবতারকে। যুগে যুগে অবতারকে। ধন্যবাদ আমার বীথি গিথানক। তেই আজি প্রায় 20 বছর অইল সঙ্গীতে আছেগো জড়িত ইয়া। গিথানকর এ ঠুমনার এগো হাব্বির অন্তর সকরগো। গিথানক 2003-এত্ত প্লেব্যাক সিঙ্গারগো অসেগো, পয়লায় আধারে মিঙাল, পরিত্রাণ, প্রেমর ইথৌ, লক্ষণর দেকি, এসা সিনেমার মাঝে তেই প্লেব্যাক করিয়া নাং করিরিগো। উতা ছাড়া বিভিন্ন জাগাত লাইভ প্রোগ্রাম করিয়া নিয়ামপারা বাখান পাসে, পুরস্কৃত অসে। আজি তের কিয়া বুলিয়া যেতা আমার দর্শক বাসিয়া আসি, গিরিগিথানির কমেন্ট নিয়ামপারা হবা করে করেসি, হাবিরে মি হৃদয়পা ধন্যবাদ দেনা নুয়ারিয়া নুয়ারলু। গিরক আগই মাতেসে স্বপন গিরকে, অসাধারণ পরিবেশন। বহুত ডাঙর কথাহান, গিরক, তোরে মি ধন্যবাদ দেউরি। আরতাও আমার নবকুমার মুখার্জি গিরক, এগাও এলাদেরগো, গিরকও থাকাত জানাসে। লগে আমার এলএল প্রোডাকশনর কর্ণধার প্রভাস কান্তি দাও নিয়ামপারা হারৌ ইয়া কমেন্ট দেসে। মি হাব্বিরেতে নাং ধরে নুয়ারতৌ, নিয়ামপারা অসাধারণ লাইক কমেন্ট আহেসে। এতা হাবি মি নাং ধরানি যদি যাউরিগা প্রোগ্রামহান খানি ইয়ইতই, ঠিলইতই। তারও উতার কা মি দুঃখিত। মোর গজে নুঙিনানুপি না করিও। আমার থাংনাকার এলাহান আহেরতাই আমার শহীদ সুদেষ্ণার গজে, লিখেসেতাই আমার সুপরিচিত লেখক ডিলস লক্ষীন্দ্র সিংহ গিরক, সুর দেহেতাই আমার অনিমা সিংহ গিথানক, দিদির পরম শিষ্য বুলিতে আমার বীথি, যেহানর কারণে তেই এলাও দিদির সুর দেসেতা নিয়ামপারা ঠিক পেইরি, বার হবা করেও দিরি। অনিমা দিদিরে মি নিয়ামপারা থাকাত জানাউরি, তেই বীথিরে এহান পেয়া ফৌকরলগা। 3 নম্বর এলাহান ইলতাই শহীদ সুদেষ্ণা, ডিলস লক্ষীন্দ্র সিংহ, সুর দেহেতাই অনিমা সিংহ গিথানক। ও মোর শহীদ সমাজর মূলগো সুদেষ্ণা নাঙে সাতসেতা ফুলগো। ও মোর শহীদ সমাজর মূলগো সুদেষ্ণা নাঙে সাতসেতা ফুলগো। ইমার শালেতে দেশনা আমার জনমর ঠৌরাং। সমাজর চারি বেদে থাক যত হানাহানি, নাইতৈ, নাইতৈ তেব তেইরে পাহুরানি। সমাজর চারি বেদে থাক যত হানাহানি, নাইতৈ, নাইতৈ তেব তেইরে পাহুরানি। ব্যর্থ নাইতৈ তেইর বলিদান। হুনো, হুনো, একতার আহ্বান। একতার আহ্বান। বিথিসিনহার এ যে নুংশি নারে সুদেষ্ণা গিথানকর এলাহান নিয়ামপা নুংশিয়া গেলগা। গিরিগিথানিয়ে নিয়ামপারা হারৌ অইয়া বিথি গিথানকরে হবা হবা কমেন্ট দেসি। ব্রজগোপাল সিংহ গিরকে হুনুরি মি। অপেইত্ত কৃষ্ণানন্দ সিনহা জয় ইমা সুদেষ্ণা বুলেসে। বিদ্যাপতি সিনহা গিরকে অসাধারণ বুলিয়া বাখান করেসে। মীনা সিনহা গিথানক গুয়াহাটিত্ত বিথি জবর হারৌ অইলু, হারৌ লাগিল বুলেসে। অপেইত্ত আরতাও আহেসে কমেন্ট মাহি। এতা হাবি কতিহান মাত্তাঙাইতা। কনক সিনহা গিরকে হবা লাগিল বুলেসে। বিপুল শর্মা গিরকও উসাদে বাখান করেসে। এবাকা থাংনাত বিথি গিথানকে দেনা যিতিগাতাই গোবিন্দ গোপাল। এর পিছে তো আমি মডার্নর লাইনে আইতাঙাই, মডার্ন সং আরম্ভ অইতই। গোবিন্দ গোপাল এলাহানর কথা সুর দেহেতাই অনিল কৃষ্ণ, অনিল রাজকুমার। গোবিন্দ গোপাল নন্দলালা, কৃষ্ণ মুরারি চিকন কালা। গোবিন্দ গোপাল নন্দলালা, কৃষ্ণ মুরারি চিকন কালা। গোবিন্দ কালা। বৃন্দাবনর গোপ গোপী যত ব্রজবাসী, বৃন্দাবনর গোপ গোপী যত ব্রজবাসী, তন মন ধন সমর্পণে অইলা হাবি তোর দাসী। নন্দলালা কৃষ্ণ মুরারি চিকন কালা, গোবিন্দ গোপাল নন্দলালা, কৃষ্ণ মুরারি চিকন কালা। কংস রাবণাদি রাক্ষস আসলেতে ভক্ত। কংস রাবণাদি রাক্ষস আসলেতে ভক্ত। শত্রু রূপে ভজা তরে অইলা হাবি মুক্ত। নন্দলালা কৃষ্ণ মুরারি চিকন কালা, গোবিন্দ গোপাল নন্দলালা, কৃষ্ণ মুরারি চিকন কালা। কৃষ্ণই জীবন, কৃষ্ণই মরণ, কৃষ্ণই মুক্তির কারণ। কৃষ্ণই জীবন, কৃষ্ণই মরণ, কৃষ্ণই মুক্তির কারণ। বৈতরণীর নগরাধা কৃষ্ণই যুগল চরণ। নন্দলালা কৃষ্ণ মুরারি চিকন কালা, গোবিন্দ গোপাল নন্দলালা, কৃষ্ণ মুরারি চিকন কালা। গোপীর মন চোরা প্রভু তিহে ব্রজবালা। গোপীর মন চোরা প্রভু তিহে ব্রজবালা। নন্দলালা কৃষ্ণ মুরারি চিকন কালা, কৃষ্ণ মুরারি চিকন কালা, কৃষ্ণ মুরারি চিকন কালা। ধন্যবাদ আমার এ শিল্পী গিরিগিথানিরে। বিধান গিরক, বিপ্রজিৎ রায়, পরিমল দাস, কানাইলাল দাস, হাবিরে মি চন্দ্রগীতি সংস্থার তরফেত্ত পুনরায় ধন্যবাদ দৌরি। তানুর আজিকার যে পরিবেশন সঙ্গীত, এতা নিয়ামপারা হবাসে। আজি আরাক সংস্থা আরও মি ধন্যবাদ দেনা মনাউরি। বোম্বের বিষ্ণুপ্রিয়া মণিপুরী কল্যাণ সমিতি প্রেসিডেন্ট ভবি সিনহা গিরক বারো সদস্য হাবিরে মি চন্দ্রগীতি সংস্থাত্ত নিয়ামপারা ধন্যবাদ জানাউরি। তানু আমার এ প্রোগ্রাম এহানরকা বুলিয়া নিয়ামপারা পাংলাক করতারা। আজি দীপক দে গিরকে Heart touching বুলিয়া কমেন্ট আহান দেছে, যেহেতু আমারগো নাইলেও গিরকে বীথির নার এগর এ সঙ্গীত এহান হুনিয়া নিয়ামপারা হারৌ অছে। আরতাও আমার প্রমীলা বৈজি গিথানকও হারৌ অইয়া ভালো ভালো বুলেছে আমার অনিল কৃষ্ণ গিরকর এলাহান হুনিয়া। আরতাও নিয়ামপারা কমেন্ট আহেছে, মি খানি আহিগেলু হিন পাউরি দেহানিহান, নুই না পিলতা না করিও। কমলাকান্ত যাদব গিরক, গিরকও মাতেছেতাই গায়িকা বনক এগই, এগর নারগলো যেতা খুব, কিতা মাতেছে পাহুরলু, হেইদে যাই হোক। এহান নিয়ামতা বাখান করেছে, ব্রজগোপাল সিংহ গিরকও ভালো ভালো বুলেছে, সন্তোষ সিংহ গিরকও নিয়াম হবা লাগিল বুলে মাতেছে। গিরিগিথানি এতা হাবি পাকরাত গেলে এতা নুংসি নুংসি এলা মাহি আছে, উতাও খানি হুনিক। এবার থাংনাকার এলাহান ইলতাই নিয়ামপারা বিখ্যাত সে এলাহান, পরিত্রাণ সিনেমা ওহানর। আমার মনর কথা মনহানাত, এহান প্রভাসকান্তি গিরক লেখক গিরকগো, ডাঙর লেখকগো, কিন্তু পইলাতা জীবনে এরে এলাহান লিখেছেহান, যেহানর সুর দেছেতাই নিজে বীথি গিথানকে। নিয়ামপারা পপুলার এলাহান, বাংলাদেশেতে এহান নিয়ামপারা চলেরহান, আমার ইন্ডিয়াতেও চলের। হুনে দিক গিরিগিথানি। মনর কথা মনহানাত লুকিয়া লালনি নাইতই এ জীবনহান। বনর ফুল বনহানাত সাতয়া মাঙনি নাইতই নুংশি গতহান। মনর কথা মনহানাত লুকিয়া লালনি নাইতই বীথি। বীথির কা বুলিয়া সারপ্রাইজ আহান লুকিয়া থসু। এবাকাই প্রভাস দাই তোরালান নুংশিপেয়া চমৎকার সুররূপ বারো পরিবেশন বীথিরে থাকাত। আমার বীথির এ এলাহানর মাঝে বহুত মানুয়ে বহু প্রকার কমেন্ট দিলা। ধীরে ধীরে এবাকা অনেকক্ষণ পরে আমার মডার্ন সঙে আইলাং। আনাই পৈলাকার এলাহান এহান আসিলতা নিয়ামপারা বাখান করেসি। থাংনাকার আহিত এলাহানৌ মি এলএল প্রোডাকশনর কর্ণধার তথা প্রোডাকশনর সদস্যরে মি ইয়ামপারা ধন্যবাদ দৌরি। সময় আহানাত এলএল প্রোডাকশন যে জাগাত সকহিলগা, উতা অসাধারণ উদাহরণ। এলার জাগা বলিয়মান, ঔ বলিয়মানগর এলা উতা বোম্বের প্লেব্যাক সিঙ্গার অনুরাধা পাড়ওয়াল, সাধনা সরগম, আমার নামকরা শিল্পী তুষার অর্জুন, বীথি, এসাদে হবা হবা গায়ক গায়িকায় দিয়া গেসি অ্যালবামগো। যেগত্ত আমি বীথিয়ে এবাকা এলাহান দেনা যিরিগা, এলাহানেই মানে হাবির মন চরকরের কথাহান, মোর ঠৈগ তি। মুনিসভাও মাতে পারে মোর ঠৈগ তি যদি বানা পিতারা। এলাহানর কথা সুর নিজেই মি দেহুতা। যাই হোক, বীথিয়ে নিংকরি এলাহান মোরকা দাদিরি, এহানকা মি তেইরে ধন্যবাদ দুরি, মি কমেন্টতে বা নাও দুরি, দেনার পরে মি দিতু। মোর ঠৈগ তি না পাহুরিস মোরে, মোর ঠৈগ তি না পাহুরিস মোরে, মোর ঠৈগ তি না পাহুরিস মোরে, মোর ঠৈগ তি না পাহুরিস মোরে। তিতে থাইতেই মোর নিঙে, থাইতেই হৃদের থাম্পালে, না যিসগা বেলেয়া দূরে অয়া। মোর ঠৈগ তি না পাহুরিস মোরে, মোর ঠৈগ তি না পাহুরিস মোরে। জনম জনমে থাইতৈ নিঙে, না পাহুরিস মোরে। ধন্যবাদ, বিথি সিনহা। মোর থৈগতি এলাহান দেছিলা তাই আগে রেকর্ডিংএ দেইলা তুষার অর্জুন বারো বিথি। ডুয়েট সংহানও নাই, খানি খামখেয়াল পড়লিগা, সোলোহানতে না ওইহানতে। যাই হোক, এলাহান গজে নুংসিপেয়া ব্রহ্মা এস দিল্লিত্ত করি, very nice, many thanks to Chandragiti Sanstha, Bithi is a wonderful artist. এসাদে বহুত কমেন্ট আহেছে। আরতা ডক্টর সুশীল সিনহা গিরকেও কমেন্ট করেছে। বাংলাদেশত আমার নির্মল সিনহা গিরকে অপূর্ব পরিবেশনা, লেখক দাদা গিরকরে নিংসিং নিংসিং হমা, কিতা, লিসিং লিসিং হমা। ধন্যবাদ নির্মল দা। আরতাও সিনহা মৃত অপেইত আমার বেঙ্গলি বিখ্যাত গায়িকা মঞ্জুশ্রী গিথানকেও বিথিরে নিয়ামপারা থাকাত দেছে। কিন্তু আমার চন্দ্রকান্তি গিরকে কোনো কমেন্ট না দের, এহান খানি মি চেক কুম্বাকা দের। থাংনাত আরাকৌ হবা এলাহান বিথি গিথানকে হুনাত জিরিগা। যেহান আজিকার যুগে বা আগেদেত্ত করি চলিয়া আহের এলাহান, যে এলাহান প্রত্যেকগর হৃদিত বহেছেহান। যেগর উচে আমার ঠার এলাহান দেই বুলে, জীবনে মরণে তোর লগে থাইঙ্গা। এ এলাহান, নুংসি এলাহান লিখে তাই পরিমল সিংহ গিরক। লগে সুরে পাংলা করে তো নব কুমার মুখার্জি, বারো নিজে পরিমল সিংহ। এলাহান আমার লক্ষণ সিনেমাহানর এলাহান, যেহান জুবিন গার্গ বারো বিথিয়ে নিজেই দেছেহান। এহান বাংলাদেশর মন্টি গিরকেও নিয়ামপারা হবা করে দেছে, মি হুনিয়া তারে বাখান করলু। ও এলাহান আজি বিথি পরিবেশন করার জন্য। জীবনে মরণে তোর লগে থাইঙ্গা, তোরে বিসারিয়া হিনতে মি না পেইঙ্গা। জীবনে মরণে তোর লগে থাইঙ্গা, তোরে বিসারিয়া হিনতে মি না পেইঙ্গা। জীবনে মরণে। আহেসিলে তি মোর নুয়া নুংশি বিয়ানে, আহেসিলে তি মোর নুয়া নুংশি বিয়ানে, হিকাসিলে নুয়া থানা রাঙিলা মাদানে, হিকাসিলে নুয়া থানা রাঙিলা মাদানে। জীবনে মরণে। থাইতু তোরে চেয়া, এ জনম রাখ পেয়া। জীবনে মরণে তোর লগে থাইঙ্গা, তোরে বিসারেয়া হিনতে মি না পেইঙ্গা। জীবনে মরণে তোর লগে থাইঙ্গা, তোরে বিসারেয়া হিনতে মি না পেইঙ্গা। জীবনে মরণে। গিরিগিথানি, বীথি কতি নারেগো বুলিয়া হতা চিন্তা করিক। ননস্টপ আটহান এলা দিয়া হদিল, এবাকাও তেই নারগত অতহান জেংহান আছে। হানতে হাদিত আমিও খানি কমেন্ট খানি পাকরে দিং, তেইও খানি জিরাক। প্রভাস দাই বারো মাতেহেতাই, আমার প্রভাস কান্তি গিরকে এলএল প্রোডাকশন এগত হিরেন, তুষার অর্জুন, বীথি, সময় আহানাত নিয়ামপারা ফলাসিলা বুলিয়া উসাদে আহান মাতেছে, মি আহিগেল অটোমেটিক পরিষ্কার না দেউরি। এখন হিমাংশু সিনহা, one of my favourite song বুলেছে, জীবনে মরণে এলাহান হুনিয়া। অপৈত সুমিত্রা সিনহা, খল্লিকাহান হুনানি মনাউরি বুলেছে হানতে, মি এবাকা গিথানকরে আংকরতৌ, খল্লিক যদি আছেহান অইলে তে দিতাঙাই কিতানি ফরমাইশ করো, কোনো ব্যাপার নেই। খানি তেইতে অ্যাকচুয়ালি খল্লিকরগো নাগই, তবুও তেই হাব্বি টাচ করে দিরিগাগো। আরতা, সাধন সিনহা, এক্সিলেন্ট, গিরক ধন্যবাদ তরৌ, তেও এক্সিলেন্টগো। এসাদে এলার প্রেমী ইয়ামপারা থাইতাইহান মি চিন্তাও না করেছিলু, নিয়ামপারা হারৌ লাগিল। অপৈত আমার গুয়াহাটিত অনারারি ক্যাপ্টেন সত্য গিরকও হারৌ অইয়া কমেন্ট দেছে। প্রিয়া রাজকুমারী, এতা বিথিয়ে চিন্ত, বিথিদি, আগেকার দিন উতা নিংসিং করলে বুলেছে। পঙ্কজ সিনহা, কিতা? তাও কিহান মাতেছে। মিও চশমাহান নানিয়া গিরিগিথানি, নাইলে তে আরাকউ হবার মাতলুইজ। তে এবাকা বিথির তেইর জীবনে পইলা যেহানলো প্লেব্যাক সিঙ্গার গেছে, পার্শ্ব গায়িকা গেছে, ঔ এলাহান আধারে মি ঙাল বুলিয়ার যেহান সিনেমাহান সমাজর মাঝে পইলা ডিজিটাল ডাঙর পর্দার সিনেমা আহান আছিল, যেহান দেবদূতে চলেছিল। ঔ সিনেমা অহানর মাঝে বিথি সিনহা পার্শ্ব গায়িকাগ অইয়া এলা দেছে। অপৈত আরতাও দেছিলা, যাই হোক। ঔহানর এলাহানর নাঙহান ইলতাই জরম অইতৌ মি তর উঠানহানাত। এ এলাহান লিখেতাই ডক্টর অমলকান্তি সিংহ গিরক, সুর দেহেতা অনিমা দিদি। গিরিগিথানি হুনে দিক, এহানতে প্রায় মানুর মনে আছে এলাহান। জরম অইতৌ মি তর উঠানহানাত, সিঙারে ফুলজাত অলয়া। জরম অইতৌ মি তর উঠানহানাত, সিঙারে ফুলজাত অলয়া। জঙে জঙে পড়তো, সিতারিয়া থাইতো, সা গ ম ধ ধ নি প প ধ ম ম প গ প গ রে সা প গ রে সা প গ রে সা। জঙে জঙে পড়তো, সিতারিয়া থাইতো, গাছ চারিত কেলয়া। গিরিগিথানি, হাবিত্তই কনফিডেন্স ইয়া বিথিয়ে এরে লাহান জবর নুংশিক দিল। হুরকাং হুরকাং নোটগো পেয়া নারে দিয়া। কিসাদে যে তুলে তুলে দিয়া গেলিগা লাইফে। রেকর্ডিং করতে মানুয়ে হারপেইতারা যে কিসাদে হিনপেয়া রেকর্ডিং অর। কিন্তু তেইর হান্তে লাইফে আইয়া যে উইদাউট মিস্টেক, এতা হাবি নিংসিং অইয়া, এবাকা পেয়া আটনুইহান এলা দিয়া গেলিগা। তেইরে বর দেই, আরতাও তেই যেন হবাই আগেদে মুঙেদে এসাদে নারেগো বজাই থইয়া যাগা, যেসাদে লতাজির নারগো আজি পেয়া উঠুমুয়া আছে, তেইরতা উঠুমুয়া থাক, বর দেই। এবাকা বাংলাদেশেত্ত আমার নির্মল দাই কন্টিনিউ চেয়া আছে, আহিগো এবেদে হুবেদে না দেছে। গিরকে হাব্বিরেও ধন্যবাদ দেছে, থাকাত দেছে, লগে মোরেও দেছে। নির্মল দা, মি দাদারেও হমা জানাউরি এপেইত্ত পার্সোনালি। এরপরে ব্রজগোপাল গিরক, গিরকেও বিথিরে নিয়ামপারা থাকাত জানাছে। অর্চনা সিনহা চমৎকার বলেছে, প্রদীপ সিংহ বাবু চমৎকার বলেছে, ওহান মোরে পাউরি। যাই হোক, সুমন সিনহা ওয়াও বলেছে, এগো ইলতাই এবাকা তার এলাহান আইতে পারি না। এগুলো লাস্টে গাইবো। আরেকটা আছে। এবাকা আমার এবাকার যুগর হবা এলাহান বিথিয়ে কালেকশন করে আনেছে, জবর হবা এলাহান, ভিডিওর মাঝে নিকুলেছে হান। রাতি মেরাকে। কথা দেহে তাই দীপক সিংহ, সুর দেহে তাই ঋষিকেশ সিংহ। এবাকা গিথানকে এ রাতি মেরাকে এলাহান হুনুয়া যিরিগা। রাতি মেরাকে হজাক অয়া, রাতি মেরাকে হজাক অয়া, চাউরি চারি বারা, চাউরি চারি। জুনাকর মিঙালে হাখান পালসে, জুনাকর মিঙালে হাখান পালসে, তর মোক শিরূপে ইঙাল ঙালসে। ডাহের মন্তরে চিকারি দিয়া, রাতি মেরাকে হজাক অয়া, চাউরি চারি বারা, চাউরি চারি বারা, নেহেতি ক্যাকা, রাতি মেরাকে হজাক অয়া, হজাক অয়া। জুনাকর মিঙালে হাখান পালসে, জুনাকর মিঙালে হাখান পালসে, তর মোক শিরূপে ইঙাল ঙালসে। ডাহের মন্তরে চিকারি দিয়া, রাতি মেরাকে হজাক অয়া, রাতি মেরাকে হজাক অয়া, হজাক অয়া, হজাক অয়া, হজাক অয়া। ধন্যবাদ, পৃথিবীথানো। আপ্পানে সময় আহানাত তি বরাক আইডলগো অসিলেতা নাগই। আজি উহান প্রমাণ দিলে। এবাকা নিয়ামপারা কমেন্ট মাই আছে, তা হাবি মি পাকরতে গেলেগা সময়হানও খানি দিলইল। আজিকার এ চন্দ্রগীতি সংস্থার আমার মেইন মাপু আছে, ঔ গিরকর এলাহান না জানি মানে আমি নিয়ামপারা লালইতাঙাই। গিরকর এলাহান আমি শেষে আনিয়ারগা। বেলিয়া জানার আগে কতিও গিরকে হৃদি সকইয়া লিখে গেছে এতা। গিরকও এমনও মনহানলো নিয়াম হবা মানুগো। ঔ গিরক ইমে সঙ্গীত সাগর এগর মাঝে আফালর বাড়ি খেয়া খেয়া মুঙেদে আগুয়াছে। কোনদিন পারগো পেইতইনি না বুড়তইনি তা জানে। কিন্তু তা যেতা নিংসিং থইয়া যারগা, এতাই তারে জিংতা করে থইতই। গিরক মরিয়াও মরিতেই, এহান হাবিয়ে বর দেই বুলে আমি হাবিরাং হেইচা করুরি। গিরকর এলাহান বেলিয়া জানার আগে গিরক নিজেই কথা সুর দেছে। গিরকরে না পাহুরবাং, খুব করে হুনে দিক। বেলিয়া জানার আগে বুলন দিয়াছিস মোরে, পথগর মা থাইতো বয়া, জিং ধরে চেয়া চেয়া। পথগর মা থাইতো বয়া, জিং ধরে চেয়া চেয়া। জিতেগা বানা প্রেম সিরিয়া, জিতেগা বানা প্রেম সিরিয়া। কোনহানর পালো, কোনহানর পালো, থাইতে পাহুরিয়া। পথগর মাথায় তো বয়া, জিং ধরে চেয়া চেয়া। পথগর মাথায় তো বয়া, জিং ধরে চেয়া চেয়া। কাতকরা মোর হৃদিগো নিজগা লগে করিয়া, কাতকরা মোর হৃদিগো নিজগা লগে করিয়া, তোর বুকুর মাথায় এঙ্গা ফুলগো অয়া, তোর বুকুর মাথায় এঙ্গা ফুলগো অয়া। যানার সময় যিসগা, যানার সময় যিসগা, চন্দ্ররে প্রেম খোতল দিয়া, চন্দ্ররে প্রেম খোতল দিয়া। বেলিয়া যানার আগে বুলন দিয়াছিস মোরে, পথগর মাথায় তো বয়া, জিং ধরে চেয়া চেয়া। পথগর মাথায় তো বয়া, জিং ধরে চেয়া চেয়া। পথগর মাথায় তো বয়া, জিং ধরে চেয়া। পথগর মাথায় তো বয়া, জিং ধরে চেয়া চেয়া। ফালো ফালো বীথি, আহির পানিহান এইলে মোর আহি তুমি। উত্তমৌ চন্দ্রকান্তি গিরক, গিরক অন্তর সকইয়া লিখেছত, অন্তকর ডহিয়া লিখেছত এলাহান। ধন্যবাদ, এসাদে নুংসি এলাহান লিখানির কা বুলিয়া। আমার আজিকার চন্দ্রগীতি সংস্থার যে কমিহান ঠৌরাং করেছি, এহান এপেইত লমইল। চন্দ্রকান্তি গিরকর এলাহানলো আমি এপেই লম করলাম। আমার বিধান লস্কর গিরক কিবোর্ডে নিয়াম হবা করে আমার সুরে মিলিয়া আজি বাজিয়া দেখইল। গিরক আগেত্ত আমার লগে আমার সাথে আছেগো। বিশ্বজিৎ রায় অক্টোপ্যাডে, গিরকও জবর হবা করে, যেহেতু কোনো প্র্যাকটিস নেই, কিত্তাও নেই, ডাইরেক্ট লাইভে এতান সহযোগ করলা। পরিমল দাস, অ্যান্থনিত নিয়ামপারা হবা করে আজি পরিবেশন করলো। আয়ে যন্ত্রগত অ্যান্থনি বুলতারা নাই। তে কানহাইলাল দাস, গিরকর বাঁশিগতে বীথির নারগর লগে এমনভাবে মিলিয়া যারগা, যেহানাত আহির পানি আনে দের। বারো ভিডিওর মাঝে গিরক স্বাগতম রায় গিরক, তারেও আমি চন্দ্রগীতি সংস্থাত্ত অশেষ ধন্যবাদ দিয়ার। নংসাং এ সংস্থাগরে তানু সাহায্য করিয়া পাংকরিয়া আইতারাতা। গিরক এফএক্স স্টুডিওর আমার পিঙ্কু চক্রবর্তী গিরক, গিরকরেও অশেষ ধন্যবাদ দিয়ার। যে সংস্থাগর আজি মুখ্য মানু আগৌ নেই, তবু তানু নিজরগো মনে করিয়া চলিয়া আজি নিতারাগা। বারো যে যে গিরিগিথানি আজি সঙ্গীত প্রেমী এ লাইভ এহান চেইলাং, হাবিরে মি হৃদয় উপা ধন্যবাদ দৌরি। এমাটিকো নিয়ামপারা প্রেমী যে আজি দেখলু, উত্তমও আজি মোর আহির পানি আহিল, বীথিয়েও যে এলা সিলেকশন করেছে, মি কোনো তেইরে সিলেকশন করে দেহতা নাগই, তেইর অন্তরত্ত তেই যেহান যেহান ঠিক পেরি, ও এলাও তেই আনেছে। মি উসাদে সময় দে নুয়ারেছু। যাই হোক, আজি মি আমার বোম্বের যে সংস্থাগো আছি, বিষ্ণুপ্রিয়া মণিপুরী কল্যাণ সমিতি, উতারে মি পুনরায় মি ধন্যবাদ জানাউরি। তানুর পাংলাক নিয়ামপারা আছে এ চন্দ্রগীতি সংস্থার লগে। এহান মাতে মি আজি হাবিরে মামা। গিরিগিথানি হাব্বিরাং মোর হৃদিউপা হমা থাইল। চন্দ্রগীতি সংস্থা বারোতে চন্দ্রকান্তি দা বারো যত আজি চেইলাং হাব্বি গিরিগিথানিরাং মোর হমা থাইল বারো মোরাংতো কোনো ভুল ত্রুটি অইলেউ হাব্বিরাং মি ক্ষমা চাউরি। আজি এহানাত লম করলু। ধন্যবাদ তিথি গিথানক, ইতে পাহুরেসু। গিথানকর নারে সুমধুর কণ্ঠে দিয়াকচুলি দর্শকে হুনলা, উহানু মি পাহুরে পড়েসুগা। হান্তে আজি আমি এপেইত লম করলাং। শুভরাত্রি। পুনরায় যদি আমি গিরিগিথানির যদি ইচ্ছা থার বা হাবির যদি আকাঙ্ক্ষা থার, আহানির আমি চেষ্টা করতাঙাই। এপেই আমি লম করলাং। ধন্যবাদ।